సిటీ ఇండియా న్యూస్ తెలుగు, ఇది చీకటి వెలుగు. పెద్దపల్లి జిల్లా సుల్తానాబాద్ మండలం మానేరు వాగుపై నిర్మిస్తోన్న చెక్ డ్యాం కుంగిపోయింది. గత కొద్ది రోజులుగా కురుస్తున్న వర్షాలకు కరీంనగర్ ఎల్ఎండి డ్యాం గేట్లను ఎత్తివేయడంతో ఒక్కసారిగా వరద ప్రవహించడంతో నిర్మాణ దశలో ఉన్న చెక్ డ్యాం కూలిపోయింది. ప్రభుత్వం కోట్లు ఖర్చు చేసి నిర్మిస్తోన్న చెక్ డ్యాం కూలిపోవడంతో కాంట్రాక్టర్ పనితనం బయటపడింది. నాసిరకం పనుల వల్లనే చెక్ డ్యాం కూలిపోయిందని గ్రామస్తులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఘటనపై అధికారులు స్పందించి కాంట్రాక్టర్పై చట్టపరమైన చర్యలు తీసుకోవాలని గ్రామస్తులు డిమాండ్ చేస్తున్నారు.